여기 보세요. 흰색 세레마들이 지금 태어났어요. 보통 세레마가 이제 줄무늬가 많이 태어났었거든요. 근데 이번에는 흰색 톤이 많이 나왔네요. 지금 세레마 알이 약간 쫄깃쫄깃해요. 흰자가. 청계알하고 약간 비슷하거든요. 그래갖고 상당히 맛있는 편에 속하고요. 그리고 새알하고 약간 비슷해요. 그래서 세레마 처음에는 이제 메추리알 만하게 나요. 그러다가 몇 개월이 지나면 그 배 이상 크게 낳거든요. 그리고 수명이 한 10년 정도, 그러니까 알은 한 6년까지 낳을 듯 해요. 엄청 귀여운 녀석들이죠. 자라면서 이제 색상이 약간 변할 수 있지만, 아무튼 흰색이 이렇게 많이 나온 건 또 처음이네요. 전부 흰색이에요. 지금 보이세요? 전부 흰색 톤의 세레마들이네요. 네. 500원짜리 동전만한데 거기서 조금 컸어요. 한 이틀 됐을까요? 지금 태어난지. 엄청 귀엽답니다. 그리고 세레마 약간 새소리 비슷한 소리를 내기 때문에 키워볼만 하죠. 알도 1년에 한 120개 정도? 맛있는 알들 같죠. 유정란을 한 마리 키우면 그냥 무정란을 드시게 되는 거고, 여러 마리 키우면 유정란을 낳겠죠. 2마리 정도 암수를 맞춰 키우시면. 여러 마리가 같이 잘 어울려요, 얘네는. 그래서 겨울에 이제 밖에 키울 때는 여러 마리를 같이 키우셔야지 보온성이 좀 있겠죠. 아무튼 왜냐면 여러 마리가 있어야 조금 더 따뜻하니까. 네. 그리고 뭐 수컷끼리도 크게 싸우지 않는 편이라 싸워도 이제 불이 힘이 좀 약해요. 그래서 사람을 뭐 크게 쪼거나 할 수가 없기 때문에 다 커도 아무튼 불이 힘이 좀 작으니까, 사이즈가 작으니까 불이 힘이 약한 편이죠. 근데 이제 단지 이제 밖에서 키우실 때는 뭐 수리부엉이라든가 까치라든가 다른 맹금류가 잡아갈 우려가 있기 때문에 울타리를 해서 키우시는 편이 좋죠. 엄청 귀엽죠? 원래 줄무늬가 많이 태어났는데 이번에는 전부 흰색이네요. 네, 감사합니다.